가을의 문턱에서 코스모스 만발하고 고마케는 장면을 한번 찍어봅니다. 코스모스가 이쁘게 가을을 노래합니다. 코스모스가 가을을 노래합니다. 한폭 캐 봤어? 소나무는 살았는데 아직 모르지. 더 지내봐야죠. 소나무 심은지 얼마 됐어? 소나무 심은지 얼마 됐냐? 한 3년은 돼. 더 기다려봐야죠. 코스모스가 이쁘다. 코스모스가 이쁘다. 코스모스가 이쁘다. 코스모스 adapta. 찹찹한 사 моглиию? 지내 здесь. 먹을꺼는 없는데. 먹을꺼야 돼지. 작년에도 많이 캤는데. 많이 캤지. 대팍스 다 갔다 왔어. 팔았어? 돌이 꽃되느냐고 많이 꽃이 달라붙었네. 오래 비싸네. 며칠만 있으면 또 산이 울긋불긋해지겠지. 깊이 들어갔네. 무지하게 깊이 들어갔네. 호미가 어째어? 깊이. 궁금하겠나 봐. 물고 잘 됐네. 물고 하난데 뭐 잘 됐네. 없으면 어찌. 없으면 없냐. 무지하게 깊이 들어갔다. 여기도 없었네. 여기도 없었네. 없었네. 뽑아내야지. 아휴. 장애는 달리 나왔는데. 안달리는데. 옛날 못한 것도. 깊게 들어갔네. 이쪽에 들어갔네. 장애는 깊게 들어갔어. 고구마가. 어휴. 이게 요 끓이지 않는데. 무지하게 깊이 들어갔다예. 조그맨다. 고구마가. 크지는 않는데. 이 뿌리에서 그렇지 뭐. 달기라 하겠다. 이게. 극자로 놔. 극자로 극자로. 극자로 놔. 성땡이네. 이게. 손만 성했나. 그런 것 같아. 예. 너. 예. 성땡이네. 너. 성땡이네. 동굴이. 그전에 한번. 너무 동굴이 성땡이네. 안나오잖아. 그치. 줄기를 따져야 되는데. 그래야 되는데. 너무 동굴만 성하고. 줄기를 자꾸 따져라 그래. 그냥 내버려 둔거야. 그냥. 크게. 그러니까. 섭으로만. 이끄래서 그래. 아유. 눈빛이냐. 달래가 어떻게 된거야. 흠. 흠. ث workshops. 오오. 으으으으 Sale. 빨리.